จะแกงอ่อมเสร็จแล้วเด้อจ้ะ อ่อมเครื่องในไก่ ใส่เห็ด ใส่อันหมากบวบฝรั่งหน่วยหนึ่งจ้ะ มะเขือ ใส่อย่างละหน่อย เฮ็ดกินคาบเดียวจ้ะทุกคน กับข้าวเหนียวเนาะจ้ะ แซ่บแซ่บเด้ ใส่ผักอีตู่เด้อจ้ะ ถ้ามีผักอีตู่สด ยายยาบ่มีผักอีตู่สด ใบมะกรูด ตำเครื่องแกงใส่อันหัวหอม ตะไคร้ อิหยังประมาณนี้เนาะจ้ะทุกคน เห็ดทัดขั้นตะแลนจ้ะ เฮ็ดได้สารพัดเมนูนะคะ ลาบกินก็แซ่บจ้ะ มื้อนี้แกงจ้ะ แกงอ่อมใส่เครื่องในไก่จ้ะ จะทำอ่อมอันเครื่องในไก่แล้วจ้ะทุกคน นี่เตรียมไว้แล้วเนาะ ใส่เห็ดแล้วจ้ะ เห็ดอันทัดขั้นตะแลน เห็ดมันปูดำ อันนี้เครื่องในไก่ อันนี้อันตำเครื่องไว้แล้วนะคะ พริก ตะไคร้ พวกหยัง น้ำปลาร้าเนาะ อันนี้เอาน้ำล้างคลุกค้างไว้แล้วจ้ะ แล้วก็สิเครื่องในไก่ลงไปใส่ อันนี้น้ำปลาร้า ใส่ลงไปเลยจ้ะทุกคน เห็ดนี่ก็ใส่เลย เพราะว่าเห็ดนี่มันสุกได้ก็แฮ่งดีเนาะจ้ะทุกคนเนาะ โอ้ย ไอ ทุกอย่างใส่ลงไปเลยจ้ะ แต่ว่าอันผักอีตู่ก็สิใส่ทีหลัง แล้วก็หมากอันบวบฝรั่งนำเนาะจ้ะทุกคน แล้วก็สิปิดฝาไว้เนาะจ้ะ ปิดฝาออกแล้วก็เทใส่ลงไปเลยจ้ะทุกคน ใส่ใบบักพริกนำจ้ะ ผักอีตู่แห้งก็ใส่จ้ะ มีผักอีตู่สด ถ้ามีผักอีตู่สดก็ใส่แล้วจ้ะ มีใบมะกรูดก็ใส่ลงไป ใบมะกรูดก็ใส่ลงไปแล้วนะคะทุกคน บัดนี้ก็สิปิดฝาเลยจ้ะ แล้ว แล้วอิ่มแล้วจ้ะ สุกแล้ว อิ่มแล้วจ้ะ นะคะ